Hi friends, welcome back to my channel. Its name is Manohar 6094. సో ఈరోజు అయితే నేను ఒక పార్సల్ అన్బాక్స్ చేయబోతాను. అదేంటి అంటే స్కిన్ కేర్ ప్రొడక్ట్స్ అనమాట, విచ్ మై మామ్ అండ్ మీ యూజెస్. సో అదనమాట పార్సల్ వచ్చేసింది. ఇందులో నా ఒక ఫేవరెట్ ఫేస్ వాష్ ఉంది. ఏంటి అంటే నేను 11 years నాకు వచ్చినప్పుడు వింటర్ బ్రేక్లోనూ ఆర్డర్ చేసుకున్నాను. సో ఇప్పుడు నాకు వింటర్ బ్రేక్ స్కూల్ వచ్చినప్పుడు నేను ఆర్డర్ చేసుకున్నాను. సో ఈ ఫేస్ వాష్ని ఇప్పుడు కంటిన్యూ చేయబోతున్నా ఫర్ 15 years. సో ఫస్ట్ ఇందులో మమ్మీ కూడా ప్రోడక్ట్స్ ఉన్నాయి, నాది కూడా ప్రోడక్ట్స్ ఉన్నాయి. సో లెట్స్ అన్బాక్స్. సో ఇదనమాట పార్సల్ అమెజాన్ నుంచి. సో ఇందులో నా ఫేవరెట్ ఫేస్ వాష్ పైన ఉంది. సో ఇట్ ఈస్ మామా ఎర్త్ రైస్ ఫేస్ వాష్ అనమాట, ఫర్ గ్లాస్ స్కిన్ విత్ రైస్ వాటర్ అండ్ నయాసినమైడ్. ఇది నా ఫేవరెట్ ఫేస్ వాష్. నేను 10 years ఉన్నప్పటి నుంచి మమ్మీ నాకు చూపించింది, నువ్వు 11 yearsకి కొనిపోతున్నావు, అది కూడా వింటర్ బ్రేక్లో. సో ఇది ఐ గాట్ ఇట్. దీనిలోని మంచి గ్లాస్ స్కిన్ వస్తుందని ఇప్పుడు ఒక రివ్యూస్ అన్నీ చూశాను. దీన్ని మా అంటే మా పిన్ని వాళ్ళ అంటే పాప ఉంది కదా, నాకు అక్క అంటే నా కజిన్ అనమాట, తను యూస్ చేసిన తను స్కిన్ ఎంత గ్లాసీగా అయిందంటే, సో ఐ ఆల్సో బ్రాట్ ఇట్. సో దీనికోసం నేను అంటే డీటెయిల్స్ చెప్తున్నా. ఇట్ ఈస్ మేడ్ సేఫ్ అండ్ డెర్మటాలజిస్ట్లీ టెస్టెడ్ అండ్ సూట్స్ ఆల్ స్కిన్ టైప్. నెట్ క్వాంటిటీ అయితే మేము 150 ml తీసుకున్నాము. ఐఎమ్ సో ఎక్సైటెడ్ టు యూస్ దిస్. ఇందులో రైస్ వాటర్ హెల్ప్ చేస్తుంది బ్రైట్ స్కిన్ చేయడానికి. ఇంకా డయాసర్ హైడ్రేట్ స్కిన్ జెంట్లీ క్లీన్స్ చేస్తుంది. సో ఫ్రమ్ టుడే ఐ విల్ యూస్ దిస్. సో నెక్స్ట్ మమ్మీ ప్రొడక్ట్స్ ఉన్నాయి. మా మమ్మీ ఇంకా డాడీ సండే కదా అందరితో మాట్లాడుతున్నాను, ఒకరు పిలిస్తే నేను కూడా వెళ్ళాల్సి వస్తుంది. సో నెక్స్ట్ అనమాట ఇది మాయిశ్చరైజర్. అది కూడా ఏంటో తెలుసా, ఇప్పుడు ఫేమస్ అవుతుంది ఈ కంపెనీ, క్వెంచ్ అనమాట. ఈ మాయిశ్చరైజర్ ఇది నేను కూడా యూజ్ చేస్తాను, మమ్మీ కూడా యూజ్ చేస్తుంది. సో ఈ క్వెంచ్ మాయిశ్చరైజర్ ఎంత బాగుంటుంది. ఇది కూడా గ్లాస్ స్కిన్ చేస్తుంది, ఇది కొరియన్ కంపెనీ నుంచి. సో మమ్మీ ఇది 1 year నుంచి యూస్ చేస్తుంది. మమ్మీ స్కిన్లో ఎంతో డిఫరెన్స్ తెలిసింది. ఇది నేను యూస్ చేస్తున్నాను. నా స్కిన్ అంత వేగం డిఫరెన్స్ తెలీదు, ఎందుకంటే నేను ఓన్లీ 1 month నుంచి ఇది యూస్ చేస్తాను. ఇంకా అంత మమ్మీకి ఒక 2-3 months పట్టింది డిఫరెన్స్ తెలడానికి. సో 1 monthకి తెలుస్తుంది. సో ఇది 1 month అయ్యాను, ఇంకొక 2 months అయితే నాకు కొంచెం రిజల్ట్ తెలుస్తాయి. ఆయన ఇప్పటికీ అది అయిపోయిందని నేను ఆర్డర్ చేస్తాను. ఒకవేళ మధ్యలో పిలిస్తే నేను వెళ్తాను. ఆన్సర్ ప్లీజ్ డైట్. సో ఇదైతే 1 month వస్తుంది నాకు. ఇంకొక 2nd month కోసం సెకండ్ది ఆర్డర్ చేసుకోవాలి. సో దానిమాట జెల్ మాయిశ్చరైజర్. సో దీనిది టెక్స్చర్ అవన్నీ నేను తగా చూపిస్తాను. ఇప్పుడు నేను ఏవే చూపిస్తాను చూడండి, అవి లోపల ఎలా ఉంటాయి అవన్నీ నేను మీకు వేరే బ్లాగ్లో చెప్తాను. సో నెక్స్ట్ దీంతో వచ్చిన ఇంకొక ఫ్రీ ఐటమ్ ఉంది, అది నేను యూజ్ చేయను మమ్మీది, బట్ నేను అన్బాక్స్ చేస్తున్నాను. సో ఇదనమాట క్వెంచ్దే పింపుల్ ప్యాచ్ అనమాట. ఐ డోంట్ యూస్ ఈ పింపుల్ ప్యాచెస్ అని నేను పెట్టుకోను. How I can open this? సో ఇదన్నమాట ఫ్రీ వచ్చింది మాయిశ్చరైజర్ నుంచి పింపుల్ ప్యాచ్. ఇది మమ్మీది, నేను యూజ్ చేయను. ఇలాంటి పింపుల్స్ వస్తే నేను న్యాచురల్గా మమ్మీ టెక్నిక్ చెప్తే అది నేను యూజ్ చేస్తాను, బట్ నాట్ పింపుల్ ప్యాచెస్. ఇవి ఎలా ఉంటాయి నాకు కూడా తెలియదు, జస్ట్ నేను చూపిస్తున్నాను. సో క్వెంచ్ మేడ్ ఇన్ కొరియా, ఇవన్నీ కొరియాలో అయ్యాయి, సౌత్ కొరియా. జిట్ అవే ట్రీట్మెంట్ ప్యాచెస్ విత్ సిఆర్ హెయిర్ రిపేర్, స్పాట్ ట్రీట్మెంట్ ప్యాచెస్ ఫర్ బ్రేక్అవుట్స్ అండ్ డ్యామేజ్. పింపుల్స్ లాంటి బ్రేక్అవుట్స్ ఉంటాయి కదా, అంటే నాకు ఇవి కొంచెం ఉన్నాయి, మరీ అంత లేదు.
నాకు ఇవి అంటే చిన్నప్పటి నుంచి ఉన్నాయి. అలాంటివి ఏమైనా పర్మనెంట్గా ఉంటే ఇవి నాకు పోతాయి ఏమైనా రాస్తే అలాగా. అలాంటి పర్మనెంట్గా ఉంటాయి చూడండి ఒక్కొక్కరికి. సో అవి అనమాట పింపుల్ ప్యాచెస్. అదో లేదో తెలియదు, నాకు ఇచ్చారు అదే అర్థమైంది. 24 ప్యాచెస్. ఇది మమ్మీ చూపిస్తుంది ఎలా అన్బాక్స్ చేయాలో. సో ఇవే అనమాట ఈ 3 ప్రోడక్ట్స్. ఇందు నుంచి 3 ప్రోడక్ట్స్ ఇవన్నీ మమ్మీ యూజ్ చేస్తుంది. ఏంటి మమ్మీ యూజ్ చేస్తుంది. మమ్మీది ఈ ఫేస్ వాష్ కాదు, మమ్మీ నార్మల్ మామా ఎర్త్, నాట్ రైస్, నార్మల్ మామా ఎర్త్. నేను రైస్ది. మమ్మీ మాత్రం ఈ 2 కామన్గా యూజ్ చేస్తుంది. ఇది నేను యూజ్ చేస్తాను, ఇది నేను. మమ్మీ ఇందు నుంచి ఇది యూజ్ చేయదు. చూడండి నేను చెప్తాను, ఈ 3 ఉన్నాయో. మమ్మీ ఇందు నుంచి ఇది యూజ్ చేయదు, నేను ఇది యూజ్ చేస్తా, ఇది యూజ్ చేయను. అంతే అనమాట డిఫరెన్స్. 2 ప్రోడక్ట్స్ మమ్మీ యూజ్ చేస్తుంది. అదేంటో అందుకే నేను మమ్మీతో నెక్స్ట్ వీడియోలో చెప్తాను. సో ఈ వీడియోకి ఇంతే. సో నెక్స్ట్ వీడియోలో నేను అనుకుంటున్నాను స్కిన్ కేర్ కోసం కూడా. నా స్కిన్ కేర్ ఏంటి అలా అంటే నైట్ది, ఈవినింగ్. నాది ఈవినింగ్ అండ్ మార్నింగ్ స్కిన్ కేర్ సేమ్ ఉంటుంది. సో అలా ఒక స్కిన్ కేర్ వీడియో పెట్టాలని ఆన్ దిస్ వింటర్ బ్రేక్ అయిన తర్వాత ఐ డోంట్ విల్ టైం. నార్మల్ చిన్న చిన్న షార్ట్స్కి టైం దొరుకుతుంది, తర్వాత నాకు టైం దొరకదు. సో ఎందుకంటే చదువుకోసం కోసం కూర్చోవాలి మళ్ళీ. సో అందుకే వింటర్ బ్రేక్లోనే ఒక చిన్న స్కిన్ కేర్ వీడియో కూడా చేస్తాను. నైట్ది ఇంకా మార్నింగ్ అండ్ ఈవినింగ్. సో ఈరోజు వీడియోకి ఇంతే. అందులో ఈ ఐటమ్స్ కూడా ఇన్వాల్వ్ అవుతాయి. ఓకే, సో అంతవరకు వెయిట్ చేయండి. ఇంకా ఏమైనా డౌట్స్ నాతో అంటే ఏమైనా డిస్కషన్ చేయాలంటే ప్లీజ్ కామెంట్ సెక్షన్ మెసేజ్ అలా నాకు ఇంట్రెస్ట్ ఉంది. ఓకే, ఈ వీడియోకి ఇంతే. బాయ్.